AI 챗GPT 5.1 출시. 더욱 스마트하고 자연스러운 대화형 챗GPT 5.1 플랫폼이 출시되었습니다. 큰 특징으로는 대화 방식이 자연스럽게 개선되었습니다. 적응형 추론 과정이 최적화로 개선되었습니다. 수학 코딩 성능이 향상되었습니다. 사용 환경 및 선택 옵션이 최적화되고 다양해졌습니다. 민감한 소재에 대하여 추론이 필요한 경우 싱킹 모델이 사용되며 민감한 질문에는 안전장치가 적용됩니다. 자연스러운 대화와 고도화된 AI 활용성을 원하는 사용자에게 적합한 최신 모델로 평가받고 있습니다. 2026년 당신의 AI 챗GPT 리터러시 함양을 책임집니다. 미래교육 아카데미 한국강사교육협회 양인규 전문 강사 파이팅입니다.